보기엔 이 하면 어차피 써도 빨리 감기 할 것 같거든요. 그래서 무슨 말 하는지 안 나올 것 같아서 편하게 얘기해요. 내일 아침 만드는 사람 정하는 게임이 아닐까. 그럴 수도 있어. 먼저 희정님 앞에 가서 손 잡고. 모르셨다고요? 자, 조금만 더 오늘 저녁에 우리가 할 미션은 기상 미션입니다. 자, 내일 아침을 먹을 수 있는 사람은 단 한 명인데요. 오늘 이 숙소 안에 이 숙소와 전혀 어울리지 않는 생뚱맞은 물건이 여러 개 숨겨져 있습니다. 그 물건 중에 제작진이 의도한 물건은 단 한 개인데요. 내일 아침에 최종 장소로 그 물건을 가지고 오는 최종 1인이 승리하게 되며 승리자 1인만 맛있는 아침 식사를 할 수 있습니다. 그렇다면 미끼용 물건도 있겠네요. 질문 하나 더 있습니다. 어떤? 그럼 지금은 영민도 같은 시간에 잡고 있었으면 어떨까요? 어떤 방법을 써서라도 가져오시기만 하면 돼요. 이해했습니다. 알겠습니다. 열심히 하겠습니다. 혹시 뭐 하실 거예요? 이거는 저는 아까 미션 받고 돌아가면서 물건 두 개나 봤거든요. 뭐 자꾸 쓰세요? 나도 모르겠어요. 근데 우리 너무 서로 의식 안 하고 그냥 대놓고 찾고 있는 게 아니야? 근데 카메라 장비 같은 거 아니죠? 아니 완전 이거일까요? 아니 우리 원래 이렇게 살고 있어요. 맞아. 새로운 곳에 대한 탐구랄까? 아니 근데 사람 여기랑 너무 안 어울리지? 제 생각에는 마우스 맞아. 앨범이 마우스 맞아. 딱 지금 찾은 가짜 물건들 보니까 딱 마우스 맞아요. 내 아침도 모르겠네. 이제 잠 못 잔다. 불안해가지고. 조금만 움직여. 영민 어디가? 갈래질 아니 아닌 것 같아. 저기 마우스 숨겨놨어. 나 진짜 못 참겠어. 지금 잠을 못 자요. 이렇게 할게요. 계속 아니. 보고. 일단 난 내일 아침 못 먹을 것 같아. 언니 자요? 나 술. 자요? 아니에요. 자요? 아니에요. 우리 때문에 피디님도 못 자겠다. 안녕하세요.
안녕하세요. 여기서 주세요. 일단 어제 찾은 게 뭐죠? 핫팩 2개랑 유산균 하나요. 누가 봐도 막내 PD님 가방에서 그냥 나온 것 같던데. 맞습니다. 저희가 의도했던 물건은 아니었습니다. 그래서 제가 소라님이 찾은 걸 봤거든요. 검은색이었어. 그리고 제가 어제 새벽에는 못 일어났는데 아침이랑 저녁에 계속 찾았거든요. 자, 보여주세요. 뭐죠? 됐다. 2등이고요. 어제 그 기상미션에서 준비한 아이템 뭐 어떤 거 찾았죠? 어울리지 않는 물건. 마이스. 사실 처음에 봤을 때 데코일 줄 알았어요. 근데 이렇게 했을 때 마우스 여기 왜 있어요? 자, 오늘 아침은 부산에서 가장 유명한 맛집으로 유명해요. 엄청 맛있게 유명한 국밥집이 여기 근처에 있더라고요. 진짜요? 어제 여러분들이 계속 드시고 싶다고 했던 커피까지. 오, 커피도요? 와. 소라가 2등으로 도착을 했지만 소라가 정확하게 물건을 찾아서 가져왔기 때문에 기상 미션은 소라 승리로 할 수 있어요. 우리 정리하는 준비하면 돼요. 감사합니다. 와, 맛있겠다. 어떡하죠? 괜찮나요? 이거 너무 심한 거 아니에요? 어떡하죠? 이 PD님이 진짜 계속 저 이것도 보면 마음이 너무 아파요. 나쁜 사람으로서 이렇게 보여요. 감사합니다. 잘 먹겠습니다. 와. 친구 하나 있는데 다들 이렇게 같이 먹어서 아니면 먼저 밥을 이렇게 넣고 그렇게 말아 먹어요. 말아서. 중간 정도. 오, 저도요. 저는 못 먹어요. 어떡하죠? 저 이것도 보면 마음이 너무 아파요. 나쁜 사람으로서 이렇게 보여요. 오늘 이제 마지막 여행지는 동백섬에 왔는데요. 또 겨울 하면은 동백꽃이 필 무렵이라는 얘기가 있어요. 그래서 이 동백꽃으로 유명한 섬인데 오늘은 일단 자유롭게 여기를 관광 투어를 하면서 눈여겨보시면서 돌아다니시면 되겠습니다. 네. 근데 너무 힐링인데? 우리 피디님 우리 이렇게 가만히 놔두실 분들이 아닌데? 지금을 즐겨야겠죠? 진심. 지금 하셨어. 괜찮아요? 아 흔들린다. 왜 하신 거예요? 오늘 투어 재밌게 하셨나요? 네. 네, 오늘 다 동백섬 투어를 했는데 저희 이제 마지막 미션이 남아있어요. 어쩐지. 자, 마지막 미션은 우리가 동백섬과 동백섬 안에 있는 누리마루 APC를 투어했죠. 이 투어를 한 장소에 있던 내용으로 제가 문제를 낼 건데요. 문제를 맞추게 되면 맞추는 사람은 즉시 퇴근을 하실 수 있습니다.
하지만 문제를 틀리게 되면 약 5분간 다시 누리마루 APC로 들어가서 문제가 나올 법한 내용들을 다시 보고 오실 수 있습니다. 즉, 문제를 먼저 맞춘 사람은 즉시 퇴근, 그렇지 못한 한 명은 남아서 엔딩을 촬영해야 하는 미션입니다. 아 이거는 진짜 이거는 이거 아니다. 진짜 이거 안 돼요. 아니 어제 걷기도 걸어 아침밥도 못 먹어 이것까지는 나 하면 안 됨. 회의장 로비에는 나전칠기 공예품이 걸려 있습니다. 이 공예품의 이름은 무엇일까요? 그 문제예요. 잠깐만요. 알아들었어요, 설아? 아니요? (12장) 수선화 12장 수선화. 저 뭐 하면 돼요? 저도 카드 됐나요? 인서트를 열심히 찍길래 저도 일부러 열심히 봤거든요. 이거거든요. 이게 정답인데 이거 이름이 12장생도 여기 보면 나전칠기거든요. 가보도록 할게요. 저 다 말았어요. 네? 아 틀리면 그냥 그대로. 아이씨. 질문. 답봄. 그 어떤 거 말했었어요? 전 못 들었어요. 나전칠기로 된 작품이 문제였어요. 작품? 내가 보기엔 여기 좌석에 뭐 무슨 나라 옆에는 누가 앉았을까요? 뭐 이런 거 물어볼 것 같거든요. 저녁 식사. 식사 너무 많은데 나와서 다 기억할 수 없는 것 같아요. 차이니스 타이피. 저 아까 일부러 한국 옆에는 어디였는지 무슨 나라 앉았는지 봤었거든요. 칠레랑 뭐였지? 유나이티드 스테이트 베트남 있고 한국 옆에는 칠레랑 베트남 앉았었어요. 이거도 나올 수도 있어. 나라는 어떤 나라 나오는지. 근데 나라도 너무 많은데? 퇴근이 걸렸단 말이야. 퇴근이. 저도 빠르게 퇴근하고 싶었어요. 아, 너무 어려운 것 같아요. 질문들은. 이것도 문제 나올 것 같아. 이것도. 아 이건 모르겠어. 잘 보고 오셨나요? 네. 오케이, 그럼 문제 나가겠습니다. APC 정상회의에 참여한 21개국이 아닌 국가는 무엇일까요? 그러니까 참석 안 한 국가는 어디일까요? 1번 페루, 2번 칠레, 3번 파푸아 뉴기니, 4번 에콰도르, 5번 멕시코. 소라. 4번 에콰도르. 저 예상한 문제 뭐였냐면요. 네. 정상회담에서 뭐 한국의 오른쪽과 왼쪽에 앉았던 나라는 어디일까요? 그래서 보고 안 나오는 거. 공부 못하는 애들 특히 그러면 이거 아까 열심히 보던 거 내줘볼게요. 아 어지러워. APC 정상들이 함께한 5탄에 나온 반찬이 아닌 것은 1번 대하찜, 2번 신선로, 3번 잡채, 잡채. 대하찜 1번으로 있었던 디시고요. 신선로는 밥이 영양밥과 신선로라고 6번에 막힌 게 있던 음식이고요. 그러면은 무궁나라 은혜왕에게 시집온 인어공주가 고국을 황옥공주. 너무 열심히 공부하는 거 아니었어요? 와. 안녕히 계세요, 여러분. 수고하셨습니다, 다들. 다음 여행 때 봐요. 다음에 봐요. 엔딩 장면 촬영하고 있고요. 좋네요. 예. 왜 이렇게 텐션이 떨어졌어요? 그 우리 엔딩인데 좀 활기차게 뭔가를 해줘야죠. 오늘 촬영 마무리 지었고요. 형님, 저 오늘 이번 여행하면서 벌칙도 한 3번 걸렸는데요. 예. 다음에 소라가 벌칙하는 거 보고 싶으면 구독과
좋아요. 알림 설정은 마음대로. 알아서 잘 하세요. 빠이. 가 이제. 가 이제.